89，頭先，頭下。頭先有交分佢，佢應該記得。90，天光。夜夜讀書讀到天光。91，定著。韶早你定著愛來哦。92，通棚，通通。這通棚分你帶轉去。93，同時。佢兩儕同時到這。佢係先生，同時乜係主任。94，滑。地泥滑滑。95，完全。佢完全毋聽人講。96，未來。未來个事情已難講。97，正。有麼个事情下擺正講。正轉啊來，外背就落水。正兩個銀定定。98，正月。正月初九天公生。正月半。99，灶下，灶前。留該一息半息做麼个？灶下煮忒佢。100，主要。活動主要係佢負責。101，準時。後日記得愛準時。